89 ปีพุ้น โอ้ เกณฑ์ทหารจบกับ โอ้ แสดงว่าจานเอาเมียตะวันน่ะ โอ้ย พุ้นเนาะ ได้แม่หญิงหรือผู้ชายลูกเจ้า แม่หญิง โอ้ ลูกสาว แล้วมันก็ได้ลูกสาว โอ้ จานหกก็มีเมียเขาอยู่เนาะ โอ้ย โอ้ ก็หลายเมีย โอ้ย ยามตุยไปก็เขาบ่เขียนรูปใส่ฝาโลงดอก อันนี้ถือว่ามีเมียเนาะจานเนาะ ย่านพ่อแล้วว่า เขียนบ่ได้ เขียนบ่อยแล้วมีอยู่เนาะ ลูกก็มีเนาะ บ่เคยจวดของเขา เขาก็ว่า ชุดในพ่อเขาก็ปะแป๊บเลยแหละ เนาะ เว้ย ให้อันจานได้เขาฮู้จักว่าเป็นพ่อจะเขาบ่มูลนำได้ เขาฮู้จัก มันอ่อนอยู่ได้เซ่อยู่ ในเหตุการณ์ลุงเวทเพิ่นปานกันไห้กันนาได้ เจ๊เจียมเพิ่นจ้างมาปานกันไห้กันนามื้อนี้ นี่ โอ้ คันนาขาดก็เลย เจ๊เจียมมาจ้างมา เล่นเฮือนน้อย เล่นเฮือนน้อยบ่ คิดมา มาถ่ายทำสิ มาถ่าย โอ้ย มาอย่างเสี่ยว โอ้ บักเสี่ยว เฮ้ย เฮ้ย เฮาโทรเอาแล้ว มื่น มื่น ทั้งหลายสิโทรไทยบ่ เฮาสิบอกให้เขา รถบักบอด รถบอด รถไอ้บอดเฮานี่เอ้ย โอ้ย รถออกไปแล้ว ลักนะ หก รถออกให้มันเปียกหมด ลักนะ เออ เบิ่งได้นะ มันปาดมือ เออ รถออกมาให้มันเปียกหมดรถ เออ เออ มื้อนี้ดารารับเชิญเพิ่นเชิญมาถ่ายลุงเวทออกรายการบ้านขายคะนามื้อนี้ รับจ้าง รับจ้าง บ้านคะนาเจ๊เจียม เสี่ยวไม่เอาจริงได้เสี่ยว เพิ่นว่าเฮ็ดแล้วจังว่าราคาพุ้นเอา เออ เฮ็ดแล้วว่าเอา เออ 10,000 20,000 ก็ว่าไปเอ้ย เออ ก็ ก็รับจานบ่ได้มาบ้านนะ มื้อนี้หูจานหก จานซิกใหม่ก็มามื้อนี้ เออ ต้องเฮ็ดก็ได้ ให้เฮ็ดก็ได้ ก็ได้มีหมู่ให้เฮ็ด เนาะ โอ้ คนนั่นละเดี๋ยวนี้ฮะ ต่างคนต่างอยากได้หมู่มาเผาเนี่ย มาเผา งานตากแดดได้ลุงเวทว่านี่ฮะ ไม่รู้เลยงาน บ่คือไปหาการเครียดเนาะ จานเนาะ มันแดดมันห่ม กลางคืนน่ะนะ นั่งเผาเดียวอยู่ในบ่อนน่ะบ่ได้เลย บ่เป็นอาจารย์เลย ฮะ โอ้โห เอาไป ยังอยู่ได้เงาโบราณเขาไถนาไปเลยได้ ยังอยู่ เป็นไง ห้องหมู่บ้านหัวแคน เอาซ้ำนี่ก็ได้ เออ เอาที่ซ้ำนี่ก็ได้ ขายก็บ่แพงดอก หว่าง ที่รถจักร เออ มาเลย 500 คือว่า คักได้เด้ เนาะ เออ โอ้ย ต่อรองเอา แล้วก็มัดพุ่นแล้ว มัน เอาไหม ถ้ามันเอิ้นพันอยู่ ไปต่อรองลองเบิ่ง เอิ้นพัน ฝึกขวานเลย แต่มีดไถ มีดตะกี้ตะเก่าผู้ใด หัดย่างหัด อันน่ะ เดินหัดไปหัดมา เขาไถนาแล้วเขาเห็น เสียอย่างเดียว มันหลับ กูจะมัดยัน มันหลับคมมันเลย มันจะเป็นของใหม่ เขาจะแช่น้ำแล้วมันพอมัดอยู่นะ ชุดไปมัดดิบเลย ขายหยัง มีดโบราณเฮา บอกเดี๋ยวว่าสิขายควายใหญ่นะ โอ้ ควายใหญ่มันทั่วบ่ขายแล้ว ขายอยู่บ่หลายดอก หลุดพันก็ขาย บ่ ร้านเลย ร้านจักปีเดี๋ยวนี้ มีสมุไร เนาะ เป็นการปั้นคันไฮ่คันนามื้อนี้ อันผู้นำเมาเพิ่นเอาหลักมาแต่เฮือนพุ่นเนาะผู้ โบราณว่า 5 ปี เอามาได้ลุงเวทว่าไม้ไผ่ก็มาแต่เฮือนมาปั้นนี่ฮะ เฮ็ดจริงได้ กระสอบปลาปุ๋ยเด้ กระสอบปลาปุ๋ย ปลาปุ๋ยเขา เขาอยู่ บ่กระสอบเขาเนาะ โอ้ เขาจะไปเอากระสอบเขาได้ โอ้ย พอจ้างกับทีมงานในการ ในการ บ่เช้าได้มันสิไปได้ไปเต็กเอา อันหลักฮาวก็เอามาแต่เฮือน ปกติ ไปหน้าวัวละไปผู้รับเหมาเหล็กไปยังเอา เอาตอกบาดได้เยอะลูก โอ้ย แบบนี้มันศิลปะแล้วเบิ่งแบบนี้ ศิลปะเลยเบิ่งอัน เออ ศิลปะเลยเสี่ยวเอ้ย นี่ฮะ นี่การ นี่ นี่ล่ะ ศิลปะของแท้ปาดกันให้ขนาดนี่ เบิ่งเอา เขามาเห็นเขาก็ยกโป้ นี่ล่ะฝีมือ เรื่องปาดให้ขนาดต้องลุงเวทเด้อ ไผอยากจ้าง มาจ้างลุงเวทได้บ้านโคกสะอาดเด้อ รับจ้างปั้นกันให้ขนาด